একটু আগে ফারুকী হুজুরে কইয়া গেছইন না যে বিয়ার বাদে মানুষর জীবনর রং বদলি যায়, পরীক্ষিত। অধিকাংশ মানুষ নেককার স্ত্রী পাইলিলে বিয়ার বাদে আল্লায় তার গুরবতিরে দূর করি আল্লায় দিন ফিরাইয়া দিলা। সুবহানাল্লাহ। যদি স্ত্রী স্ত্রীর মতো অইতে পারে, স্বামী যদি স্বামীর মতো স্ত্রীরে রাখতে পারে, আমরা তো রাখতাম পারি না, আমরা ব্যবহারই জানি না, তে আর রাখতাম কিলা? বিয়া করতে সময় অলা সুন্দর নুন মশলা লাগাইয়া বিয়া করে, পারতো নায় 10 টেকা, ই তো লেখায় 10,50,342 টেকা মোহরানা। মাতউক্কা। বিয়ার বাদে আইয়া 10 লাখর মাঝে 10 টেকাও দেয় না, তাও যদি একদিন দেয়, তে ইগুন কিলাইয়া নেয়গি? আমারে দিলেন রে ভাই। তো মাততে সময় না আছে নবীর আদর্শ, চলতে সময় না আছে নবীর আদর্শ, সংসার জীবনও না আছে নবীর আদর্শ, কুনু অবস্থাত নবীর আদর্শ। আল্লায় মাফ করউক, ইদানিং বেশিরভাগ ফ্যামিলি অকলর মাঝে দোসলামের বা সংসারর মাঝে অশান্তি অর আমরা বেটাইন্তর কারণে। আমরা পুরুষ অকল, আমরার বিবিন্তরে, আমরার স্ত্রী অকলরে আমরা সুন্দর করি মাতাইতে পারি না, যে কারণে গিয়া আমরার সংসার নষ্ট। আর কিছু কিছু পরিবারর মহিলা অকলর কারণে সংসার নষ্ট। মনে মনে কইরা বুলে, "এটা অতদিন মাতলো বেটিন্তর বিপরীতে, আইজকে আমরার বিপরীতে।" হাছা করি কউক্কা চাইন, আমরা বেটাইন্তে আমরার বেটিন্তে মাতাইতে সময়, আমরা যারা স্বামী আছি, আমরার বিবি অকলরে মাতাইতে সময় একটু সুন্দর করি মাতানি উচিত নি না উচিত না? আল্লার ওয়াস্তে মাতউক্কা, উচিত নি না উচিত? তে সুন্দর করি মাতাইনি আমরা? কয়জনে গিয়া মাতাই, এরে হুনরায় নি ভাই, আমার সাইডটা বাদ দে, আমি একবার যাইতাম পারলে আমারে একটা সুবিধা করি দেও। ইতা নাই। হে বাড়ির বর্তনে আর, "এই বাস লাইছা দিবে।" তে যদি আল্লার বান্দি বাথরুম তনে বারইয়া আইয়া বাথরুম লইতে দেরি অয়, ইয়া মাবুদ, আমরার মুখে দি যেমন খালি আগুনলি লুক্কা। ইলা একখান ছাড়ে যে তিনজন এখানো উবাইবার জুগা নাই। এরদায় বউত মানুষ বাড়িত উঠবার আগে ই বাড়ির মহিলা হুরুতাইন একেবারে বিলাইলা খানি যায়। আস্তা দিন বেটিনগুনতে কইন, "আল্লাহ, বারইয়া গেছে নি, গজব বারইয়া গেছে।" বাড়িত আইবার আগে কয়, "আল্লাহ, এই মাতি সাহেব আইছে বে, আইছে।" চিন্তা করউক্কা। রোজা মাস আইবার আগে বউত বেটিন্তে খালি কইন, "আল্লাহ, রোজা আনলি রে, মোর লাগি গজব।" বুলে, "গো চাচি, ইলা কও কেনে, মাতিস না রে পুত, যেন রোজার, আমরার ঘরর মাইলেনরে আগুইন অইযায়।" বুঝছইন নি কারে কইছে? বেটারে কইছে। ইখানে আপনে নবীর উম্মত, আপনার মাঝে তো নবীর আদর্শ থাকতো। আল্লার বান্দিরে মাতাইতে থুড়া সুন্দর করি মাতউক্কা, বাচ্চা থাকলে বাচ্চার নাম ধরি ডাকউক্কা, অমুকর আম্মা গেলায় কই, উবাই আও। ইতা নাই। খালি ঘরো অশান্তি, ঘরো অশান্তি, মেসাব দিয়া তাবিজ, মেসাব দিয়া পানি পড়া, তেল বা কিচ্ছু কামে আইতো নায় রে বাবা। আর নাইলে কিচ্ছু লাগতো নায়, নবীর একটা আদর্শ ছাড়া। একটা আদর্শ নবীর আইজকে ঘরো প্রচার করো। ঘর তনে বারইয়া যাইতে সময় বাচ্চা কাচ্চা বিবি বাচ্চারে সালাম দি বারো। ঘরো ফিরিয়া আইয়া বিবি বাচ্চারে সালাম দেও। দেখো সপ্তাহ 10 দিন এইভাবে চলিয়া আল্লায় ই ঘরর মাঝে আল্লার তরফ তনে আল্লায় রহমত নাজিল করিলে। যাইতে সময় গালিয়াইয়া, আইতেও গালিয়াইয়া, বাড়ির পথো গালিয়াইয়া, ফুরকিতো গালিয়াইয়া, কুন বাদি জানবা যাইতে পারি? হুততে সময় গালি, উঠতে লেফটিনো গিয়া একটু দেরি করলে আও খালো, মরি গেছে তুই না। বেটিরে কর হলো বুদিল মরি গেছে। আচ্ছা, কউক্কা চাইন, এটা ইনসাফ থাকা উচিত না? মাতাইতে সময় থুড়া সুন্দর করি মাতাইলে কিতা অয়? অউ যেন ডেইলি গিয়া, "এই গেলে গিয়া, ওই বা মরি গেছে তুই, পানি দে।" আখতা যুদি একদিন 12 বছরে যুদি কইলা বুলে, "এই ইলা চিল্লাস কেনে বে, তুই খাস না কেনে?" যুদি ইলা কুনু বউয়ে জামাইরে কয়, তে কিতা, একটু জানে কিতা কইবো? অউ নিজর বিবেকরে জিকাইন জানো, আমি যেন ডেইলি তুই তুকার কইয়া মাতাইয়ার, একদিন যুদি বেটিয়ে আমারে উল্টাখান কয়, আপনার জানো কিলা লাগবো? আইজ 12 বছর ধরি ইলা মাতাইরা, উচিত অয় নি ইতা? মাতইন না, উচিত অয় নি? ইটা নবীর আদর্শ না। সুন্দর করি মাতাও। চেষ্টা করউক্কা তান চাহিদা পূরণ করার। আপনে এনরে বিয়া করি আনতে সময় ওয়াদা করি আইছে, এন খানি, ভরণ, পোষণ সবতা আপনে দিতা। আমরা বড় কঠিন পর্যায়ে যাইয়ার। আজকের সংসার অকল ভাঙ্গার পিছনে অনেক ফ্যামিলিত দেখা যায় দ্বন্দ্ব দেখাই দিলে। কারণ কিতা? আল্লার বান্দির লগে আল্লার বন্দার বন্তি নাই। আল্লার বান্দি একটা কথা কইলে ইটার গুরুত্ব নাই, ইটা উচিত নায়। রাসুলে পাক সাল্লাল্লাহু আলাইহি সাল্লামর বিবি অকলরে নবীজি কেমন চালাইছে, নবীর বিবি অকলে নবীর লগে কেমন আচরণ করছে, সাহাবী অকলে বিবি অকলরে কেমন চালাইছইন, সাহাবীর বিবি অকলে সাহাবী অকলর লগে কেমন আচরণ করছে, অতা একটু লক্ষ্য করো। আমার ভাই অকল, বন্ধু অকল, বড় কষ্ট লাগে আজকে সমাজটা কুন দিকে রওয়ানা অইছে। পরওয়ারদিগারে আলমে আমরারে অত মায়া করিয়া, আল্লার কুদরতি আত দিয়া আমরারে বানাইয়া, দুনিয়াত শান্তির জীবন দিয়া, রহমতুল্লিল আলামিনর উম্মত বানাইয়া এত সম্মানিত করলা, কিন্তু আমরার খাইছলতর কারণে আমরা কুনবায় যাই, একটু মনো রাখুন।